কি গইত্তাম? ওই র‍্যাবর গাড়ির মইধ্যে বোম মারিবেন দে, বোম। মাথা হারাফ আছে না? র‍্যাবর গাড়ির মইধ্যে বোম মাইত্তাম বলে। কে তো র‍্যাব আঁরে তো ধরি ফেলাইবো। খবরদার, র‍্যাবর হাছে ধরা দিয়ন যাইতো ন। র‍্যাব হামাহা যদি ঘিরি ফেলা, এনে ফকেটত্তুন রিভলভার লগে লইয়ারে নিজর কোয়ালর মইধ্যে নিজে গুলি গরি দিবেন। অথবা আতর মইধ্যে আঁডি যিবা দিবেন, আঁডি ইবা হাই ফেলাইবেন। ইবা অইলদে সাইওনাইড, সাইওনাইড মানে ইবা হাইলে উঁয়ারে উঁয়ারে মরি যাইবেন গই। র‍্যাবে আর হতা হতা বাইর গরি থাইবো। মাথা হারাফ না? এই, আঁই হনো জঙ্গি সংগঠনত যুক্ত অইতাম ন। আঁই হইলাম না ওয়া, আঁরে তোঁয়ারা জঙ্গি সংগঠনত ঢুকো? আঁই কি হইলাম না, টিয়া 5000 আঁর বিকাশত ঢুকাই দো, হ্যাঁ? ও, তইলে অনে ইনে রাজি নাই? মাথা হারাফ এরি, আঁই দেশর সম্পদ, রাষ্ট্রর সম্পদ, আঁরার এই র‍্যাবর, ইন অইলদে আঁরার সম্পদ, ইনর মইধ্যে বলে আঁই বোমা মাইত্তাম। মারিয়েরে ভিডা দুদ্দা গরি ফেলাইবো। আচ্ছা, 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 আচ্ছা। হনো অসুবিধা নাই। আঁরা চাইলাম দে অনরে উগ্গা সংগ্রামী সাথী বানাইতাম। যদি ন অইবেন, তইলে এক্কান হাম গরন। অনর বিকাশর মইধ্যে যে অনর টিয়া দিল, এই টিয়াউন আঁর এই নাম্বার ইবার মইধ্যে গডর গরিয়ারে ফাটাই দন। তইলে অনর নাম ঠিকানা আঁরার হাতাত্তুন মুছি দিই। এহন মুছি দন, এহন মুছি দন। আঁই 5 মিনিটর ভিতর টিয়া ঢুকাই দির। রাহন ভাই, এই, তুই জানস না কি টিয়া লইয়স? কি টিয়া? হ্যাঁ? তুই আঁরে কিস্তির টিয়া দিয়ে জানো না? আরে কিস্তির টিয়া ন, এই ভুলে আঁর মোবাইলর মইধ্যে বিকাশর মইধ্যে 5000 টিয়া হনে ঢুকাই দিয়ে। এহন ফুনি দুম বলে হন জঙ্গি সংগঠনর টিয়া।